జగ్గైపేట నియోజకవర్గం వత్సవై మండలంలోని లింగాల వంతెనపైకి మున్నేరు వరద ప్రవాహం రావడంతో వాహనాల రాకపోకలు నిలిపివేశారు. ఎలాంటి ప్రమాదాలు జరగకుండా అధికారులు అప్రమత్తంగా ఉండాలని ఎన్టీఆర్ జిల్లా ఇన్ఛార్జ్ మంత్రి సత్యకుమార్ యాదవ్, ఎంపీ కేసినేని శివనాథ్ అధికారులకు ఆదేశాలు జారీ చేశారు. ఎన్టీఆర్ జిల్లా టీడీపీ అధ్యక్షుడు, కేడీసీసీ బ్యాంకు చైర్మన్ నెట్టెం రఘురాం, జగ్గైపేట ఎమ్మెల్యే శ్రీరామ్ రాజగోపాల్ తాతయ్య తో కలిసి లింగాల బ్రిడ్జ్ వద్ద మున్నేరు ప్రవాహాన్ని పరిశీలించారు. తెలంగాణలో కురిసిన వర్షాల వల్ల దిగువకు వరద నీరు పోటెత్తుతుందని, ముందస్తు జాగ్రత్తలతో ప్రజలకు ఇబ్బందులే లేకుండా తగిన చర్యలు తీసుకోవాలన్నారు. అలాగే లోతట్టు ప్రాంత ప్రజలతో పాటు పరిసర గ్రామాల ప్రజలు అప్రమత్తంగా ఉండాలని సూచించారు. గ్రామాల్లో ఇప్పటికే పునరావాస కేంద్రాలను ఏర్పాటు చేసినట్లు చెప్పారు.